เกิดอะไรขึ้น คุณพ่อท่านนี้ถึงกับต้องหลั่งน้ำตาเมื่อเจอหน้าอุ๋งอิ๋ง สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ มาพ้อกันในมื้อนี้ครับ เวลา 9 นาฬิกา 25 นาที มาช้ายังดีกว่าบ่มาครับพี่น้อง มาพบมาเจอกันคือเก่าคือเดิม คลิปนี้สิมาเว้าฮอดจอดถึงเรื่องราวที่มันเกิดขึ้นเมื่อวานนี้ครับ พี่น้องมิตรหมอแคน แฟนหมอลำ ผู้ใดได้เบิ่งทางช่องเสี่ยนนท์ เสี่ยวบอสโจ ลำเพลินออฟฟิเชียล เฮาสิเห็นคุณพ่อท่านหนึ่งเนาะ เพิ่นได้มาขอให้แม่บีนี่ไปแลกเงินให้เพิ่นแหน่ เทื่อแรกเพิ่นมีแบงค์ 100 นี่ละ แบงค์แดง แบงค์สีแดง แต่เพิ่นว่าหล่าน้อยอุ๋งอิ๋งอยากได้แบงค์สีเทา เพิ่นเลยให้แม่บีไปแลกกับแม่น้อยมาให้ เอามาให้หล่าน้อยอุ๋งอิ๋ง ได้ตุ๊กตามาโตหนึ่ง ด้วยความตื้นตันใจ ด้วยความซาบซึ้งใจ หรือว่าด้วยความอัศจรรย์ใจอิหยังสักอย่างในโตเพิ่น พอแต่ให้ปุ๊บ เพิ่นก็สิฟ้าวหนีทันที เพิ่นด้วยความเพิ่นหยังครับ ด้วยความตื่นเต้นเนาะ ทางด้านแม่บีเสี่ยนนท์เนี่ยก็อยากให้ถ่ายรูปไว้เป็นที่ระลึกนี่ พอแต่ลาวถ่ายรูปแค่นั้นล่ะครับ ดังภาพที่พี่น้องได้เห็นนี่ล่ะ น้ำตาไหล กั้นน้ำตาไว้บ่อยู่ ด้วยเหตุผลที่ว่าหยังครับ เกิดความอัศจรรย์ขึ้นกับโตของเพิ่นเอง หลังจากที่ย่างบ่ได้มาเป็น 10 20 ปี ดังที่พ่อนนท์ได้เว้าเนาะ เสี่ยนนท์ เสี่ยวบอสโจนี่ พ่อหล่าน้อยอุ๋งอิ๋งได้เว้า เพิ่นย่างได้เพราะหล่าน้อยอุ๋งอิ๋ง เพิ่นเลยได้นำเงินมาเป็นสินน้ำใจให้หล่าน้อยอุ๋งอิ๋ง ด้วยความฮัก ด้วยความแพง ด้วยความเมตตาของหล่าน้อยอุ๋งอิ๋ง เพิ่นก็สิฟ้าวกลับ หล่าน้อยอุ๋งอิ๋งก็ลังเอาไว้ เล่นกับหล่าก่อนก็ได้ พร้อมเอาสติกเกอร์ไปติดที่โทรศัพท์ให้ นั่นคือความอัศจรรย์ที่มันเกิดขึ้นกับคนคนหนึ่ง ที่มีใจให้กับอีกคนหนึ่ง ด้วยความบริสุทธิ์ใจ ด้วยความฮัก ด้วยความแพง ด้วยความหยังครับ ด้วยความปลาบปลื้มยินดีเป็นอย่างยิ่ง หล่าน้อยอุ๋งอิ๋งนี่เป็นศิลปินหนึ่งเดียวก็ว่าได้ครับ ที่เฮ็ดให้มิตรหมอแคน แฟนหมอลำหลายผู้หลายคน ได้มีโมเมนต์แบบนี้เกิดขึ้น ฮ้องไห้ ซาบซึ้งใจ ซาบซึ้งใจในเรื่องที่เพิ่นเกิดความสำเร็จในตนในโต มันยากที่สิอธิบายให้คนอื่นๆ ที่บ่เข้าใจ จะเข้าใจได้ แต่มันเป็นความรู้สึกภายในโตของบุคคลที่ประสบพบเจอด้วยตัวของตัวเอง หล่าน้อยอุ๋งอิ๋งถือว่าเป็นสาวน้อยมหัศจรรย์ บอสโจดังยังได้ให้สัมภาษณ์สื่อครับ สื่อใหญ่สื่อหนึ่ง เว้าถึงหล่าน้อยอุ๋งอิ๋ง อุ๋งอิ๋งเป็นมากกว่าความภาคภูมิใจหรือความปลาบปลื้มใจ พี่น้องลองไปเบิ่งนะครับเด้อ ช่องมายาทีวี บอสโจได้ให้สัมภาษณ์ไปแล้ว เว้าเรื่องหล่าน้อยอุ๋งอิ๋ง หล่าน้อยอุ๋งอิ๋งเป็นมากกว่าความภาคภูมิอกภูมิใจ เป็นมากกว่าความปลาบปลื้มใจ เนื่องจากว่าหล่าน้อยอุ๋งอิ๋งนี่บอสโจเป็นคนปั้นมากับมือตั้งแต่จุดเริ่มต้น ดังมากับวงครับ ขออภัยครับพี่น้อง หมด ดังมากับวง ตั้งมากับมือ ปั้นมากับมือ ดังนั้นครับ หล่าน้อยอุ๋งอิ๋งจึงขาดไม่ได้ ที่จะอยู่ในโปรเจกต์ใหญ่ๆ สำหรับบอสโจ หลายผู้หลายคน คาดบ่ถึงครับ ว่าอุ๋งอิ๋งจะมาถึงจุดๆ นี้ คือกับเฒ่าพ่อที่เสียน้ำตานั่นล่ะครับ แม่นหยังลาวจึงฮ้องไห้ ด้วยความตื้นตันใจ ด้วยความปลาบปลื้มใจ ที่ได้เห็นเด็กน้อยคนหนึ่ง และก็มาชื่นชมเด็กน้อยคนหนึ่ง แต่มันเกิดความอัศจรรย์ในตนในโต จากคนที่เดินไม่ได้ กลับมาเดินได้ หล่าน้อยอุ๋งอิ๋งถือว่าเป็นพลังครับ เป็นพลังใจ เป็นพลังบวก ให้กับสู่คู่สู่คนที่เข้าใกล้ และก็มีความฮักความแพงให้กับทุกๆ คน บ่ว่าอยู่ใกล้อยู่ไกลก็ตาม ฮู้จักบ่ฮู้จักก็ตาม ซ่อยเหลือเบิดสู่คู่สู่คนที่ได้ประสบพบเจอว่าคนนั้นลำบากต่อหน้าต่อตา นั่นคือความอัศจรรย์ในตนในโตของหล่าน้อยอุ๋งอิ๋งเอง บ่แปลกครับ อุ๋งอิ๋งจึงมี FC มากมาย ในระยะเวลาอันสั้นๆ ในระยะเวลาอันรวดเร็ว ก็เพราะหล่าน้อยอุ๋งอิ๋งเป็นแบบนี้ครับ มีความฮัก มีความแพง ให้กับสู่คู่สู่คน ขอบคุณพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ ที่มาเบิ่ง ที่มาแยงช่องไทยซีเกตชาแนล มื้อนี้บ่มีคิวการคิวงานแสดงเนาะ หล่าน้อยอุ๋งอิ๋งได้เดินทางกลับมาจังหวัดศรีสะเกษแต่มื้อคืน อยู่ดีมีแฮงสู่คู่สู่คนครับ พ้อกันคลิปหน้า สบายดีครับผม